but honey, loosen up. Roundabouts and ups and downs, yeah, we. 응. 산책을 진짜 많이 하면 되겠다. 지금 밟히는 거 뭐냐? 도토리냐? 은행. 은행이면 슬픈데. 진짜 예쁘다. 여기서 산책 예쁠 것 같아. 어. 이렇게 하는 거 아니야? 맞아. 잘했어. 귀여워. 너 아가지. 엄마가 아가 같아. 아이키키. 아이키키가 아이키키. 생각보다 옆에서 보니 머리가 좋네. 장난 아니지. 근데 머리 좀 나오는 게 이거는. 머리 똥머리 좀 하고 싶었어. 근데 너무 예쁘다. I could be your little baby, let me see your heart. You could be my little baby, come to my heart, come to me. I want you, come to me. Oh baby, come to me. I want you, come to me. I could be your little baby. 사람들이 쳐다보는데? 약간 인스타 중독자한테 유명한 사람이 좋겠는데? 뭐야, 강아지 선글라스 꼈어. 인형 같아. 어떡해, 너무 귀여워. 냄새가 좋아. 나 이거 어디서 많이 봤는데? 이거를 사려고 왔는데. 핸드워시 너무 뻔한가? 향 완전 괜찮을 것 같은데? 향수? 응. 괜찮지 않아? 한이한테 전화해서 그런 거 아니야? 재밌겠다, 그치?